점핑큐 울트라 쇼트 방지 기능에 대해서 설명드리겠습니다. 점핑큐 울트라는 전원을 킨 상태에서도요, 이쪽이 플러스 보이시죠? 플러스, 마이너스 이렇게 연결을 하게 되면 파란불이 들어오는데요, 파란불 보이시죠? 자, 반대로 연결해 보겠습니다. 자, 이쪽을 플러스 연결하고 이쪽을 마이너스 연결하게 되면 빨간불, 이렇게 빨간불이 들어오게 됩니다. 소리와 함께. 그때는 다시 빼서 다시 체결하시면 됩니다.